กระแสรถบ้านของน้องอ๊ะอาย สกุณณพร ตอนนี้กลายเป็นกระแสโด่งดัง ไผได้มาชมต้องได้เข้าไปถ่ายรูปร่วมกับรถบ้านคันแรกในชีวิตของอ๊ะอาย เป็นเพราะอิหยัง ทักทายสบายดี FC แฟนคลับหมดสู่ผู้สู่คน มาพบมาพ้อกันช่วงสายๆ บ่ายๆ มันก็ยังหนาวเหน็บเช่นเก่าเช่นเคย FC แฟนคลับ พวกเจ้าฮู้บ่ ช่วง 2-3 มื้อนี้เกิดเป็นกระแสฟีเวอร์ขึ้นมาทันที หลังจากที่ของขวัญวันเกิดชิ้นใหญ่ บ่ว่าจะเป็นของพ่อนก บ่ว่าจะเป็นของลูกสาวน้องอ๊ะอาย สกุณณพร ก็เฮ็ดให้มันกระแสของน้องอ๊ะอายและเสียงวิหคดังลือกระฉ่อนเข้าไปถึงเจ็ดย่านน้ำ ปัจจุบันนี้บรรดา FC แฟนคลับผู้ที่จะมาซื้อบัตรจองตั๋วเข้าไปเบิ่งเสียงวิหคทั้งด้านหน้าเวทีก็ดี เจ้าภาพเจ้าการเจ้างานที่มาจ้างหมอลำเสียงวิหคอยู่สำนักงานก็ดีเนาะ หลังจากมาจ้างแล้ว ก็จะพากันเข้าไปขอถ่ายรูปถ่ายฮอยกับรถบ้านคันแรกของน้องอ๊ะอาย สกุณณพร ซึ่งเป็นภาพบรรยากาศเกิดขึ้นเนืองนิดเลียนติด จึงกลายเป็นกระแสรถบ้านฟีเวอร์ของน้องอ๊ะอาย สกุณณพร ซึ่งที่ผ่านมาหั้นน่ะ เรื่องราวแบบนี้มันจะบ่ค่อยเกิดขึ้นเนาะ ศิลปินคนนั้นก็มีรถบ้าน ศิลปินคนนี้ก็มีรถบ้าน แต่บ่เห็นรถบ้านของศิลปินคนใดที่จะโด่งจะดังขนาดนี้ บัดนี้หลายคนก็ถาม เพราะอิหยัง สาเหตุย้อนหยัง ก็แค่รถบ้านคันหนึ่งซื่อๆ แล้วเป็นหยังคนจึงสนใจแท้ เป็นหยังคนจึงไปถ่ายรูปถ่ายฮอย กลายเป็นแลนด์มาร์คที่สำคัญของสำนักงานของเสียงวิหค และกลายเป็นแลนด์มาร์คจุดถ่ายรูปจุดเช็คอินที่สำคัญ เวลาวงเสียงวิหคไปลงสนามใดลงหม่องใด ข้อยเชื่อว่าในอนาคตนี้ มันต้องจะมีคนหวังอยากเข้าไปถ่ายรูปร่วมกับรถบ้านน้องอ๊ะอายแน่นอน เป็นเพราะอิหยังท่านผู้ชม ก็คือเนาะ รถบ้านเนาะ รถบ้านของน้องอ๊ะอายนี่ถึงว่าจะเป็นของเก่าของพ่อจ๋า แต่การตกแต่งมันก็บ่ได้แตกต่างจากรถบ้านของผู้อื่นนะ รถบ้านของผู้อื่นก็มีติดรูปเจ้าของรถ ติดรูปศิลปินใส่ ของพ่อจ๋าก็เช่นเดียวกัน แต่ว่าเป็นหยังของพ่อจ๋ากับของน้องอ๊ะอายจึงได้รับความนิยมชมชอบจาก FC แฟนคลับ จากเจ้าภาพเจ้าการเจ้างาน เป็นหยังต้องอยากไปถ่ายรูป เพราะอิหยังวะติ เพราะว่ารูปของน้องอ๊ะอายกับสีฮองพื้นที่เอาไปติดอยู่บนรถน่ะ มันเข้ากันกลมกลืนแล้วมันเป็นตาฮักเป็นตาแพงหลายแหมซุมเจ้า สองด้านข้างนี่เป็นรูปเดี่ยวของน้องอ๊ะอาย แตกต่างกัน ใส่ชุดที่แตกต่างกันเนาะ แตกต่างอิริยาบถ แต่ด้านหลังนี่เป็นรูปกาหัวใจ รูปดวงใจ แล้วมีรูปน้องอ๊ะอายกับพ่อจ๋าอยู่ทางด้านในหั้นนำ ซึ่งมันเป็นภาพที่สวยสดงดงาม และได้ความเป็นตาฮัก ความเป็นตาแพงของอ๊ะอาย อายุ 13 ปีต้นๆ แล้วเป็นโตชูวงของเสียงวิหค พ่อๆ แม่ๆ หลายคน FC แฟนคลับ มีความใฝ่ฝันอยากให้ลูก อยากให้หลานเนาะ เอาแบบอย่างอ๊ะอาย ให้อดทนสู้ ฝึกฝนหล่อหลอม ให้กลายเป็นศิลปินในอนาคต ให้กลายเป็นผู้ที่มีชื่อเสียงในอนาคต หลายคนอยากเอาอ๊ะอายเป็นไอดอล ก็เลยว่าอยากมาถ่ายรูปเอาไปอวดหมู่อวดเพื่อน เอาไปถ่ายรูปอวดลูกอวดหลาน บอกว่าเห็นบ่ อ๊ะอายอายุ 13 ปีหนึ่ง เฮ็ดเวียกอยู่ในวงการ 2 ปี มีบ้าน มีดินสองตอน มีรถบ้าน มีรถตู้ขี่ ป๊าดโธ่ ว่าซั่นเด้ จะได้เอาคลิปเหล่านี้ไปอ้างใส่เด็กๆ ในครอบครัวให้เขาเจ้าเบิ่งเอาไว้ และเอาเป็นแบบอย่าง ปรากฏการณ์แบบนี้มันบ่เคยเกิดขึ้นนะ รถบ้านน่ะหลายคนก็มีนะ รถบ้านน่ะหลายวงก็มีรถบ้าน แต่เป็นหยังรถบ้าน จึงมีคนอยากไปขอถ่ายรูปนำรถบ้านอ๊ะอายแหม เห็นหลายรูปแล้ว เห็นหลายคนแล้วหลุดออกมา หลุดออกมา หลุดออกมา โอ้ย หรือว่าจุดสำคัญบ่ได้อยู่ที่รถบ้าน จุดสำคัญคือโตศิลปินเป็นผู้ดึงดูดให้ FC แฟนคลับเข้าไปถ่ายรูปหลายกว่า สำหรับเจบ่าวลาวว่า หม่องใดมีรูปอ๊ะอาย หม่องนั่นจะกลายเป็นแลนด์มาร์ค หม่องนั่นจะกลายเป็นบ่อนถ่ายรูปทันที บ่เชื่อพวกเจ้าเอารูป เอาโปสเตอร์อ้ายไปติดเบิ่งโลด ไปติดตามรถคันอื่นแหม ไปติดตามเสาไฟฟ้า ไปติดตามป้ายรถเมล์ลองเบิ่ง คันบ่มีคนไปยืนถ่ายรูปนี่ ให้มาด่าเจบ่าวลาวโลด อันนี้แหละเขาเอิ้นว่าแข่งเฮือแข่งแพมันแข่งกันได้ แต่แข่งบุญวาสนามันแข่งกันบ่ได้ อ้ายกับพ่อจ๋านี่คงจะสร้างบุญสร้างกุศลมาตั้งแต่ชาติปางก่อนหลายหลาย มาตกในชาตินี้ มันจึงเฮ็ดให้กระแสโด่งดังมีชื่อเสียงเปรี้ยงปัง ไปทางใดก็มีแต่คนฮักคนแพง แม้กระทั่งรูปติดใส่รถบ้านซื่อๆนะ คนยังมาญาดกันถ่ายรูป ญาดกันไปถ่ายรูปแหม ทุกคน เรื่องราวแบบนี้มันน่าเหลือเชื่อแหม บ่เคยเห็นคนหลั่งไหลกันไปถ่ายรูปกับรถบ้านของศิลปินคนอื่นแหม เฮ้ย ทุกคน เฮาต้องได้มาคิดใหม่แล้ว เอา มันเป็นอีหยังวะ มันเกิดอีหยังขึ้นวะ เฮ้ย อ้ายมีสิ่งใดจึงดึงดูดใจเขาเจ้าขนาดนั้น มันเป็นคำถามที่หาคำตอบบ่ได้ ข้อยก็เป็นผู้หนึ่งเลยที่ติดอ้าย ข้อยก็เป็นผู้หนึ่งที่ติดตามอ้าย ข้อยก็หาคำตอบบ่ได้ เป็นหยังข้อยจึงติดตามอ้าย เวลาเห็นฮอยยิ้มอ้าย เวลาเห็นอ้ายขึ้นเวที คือข้อยมีความสุขที่สุด แบบบ่เคยมีมาก่อนแหม เวลาข้อยมีความทุกข์ เวลาข้อยมีความโศกความเศร้า ข้อยจะเปิดคลิปเหล่านี้เบิ่ง แล้วข้อยก็มีแฮงผลักดัน เฮ็ดให้มีกำลังจิตกำลังใจสู้การสู้งานขึ้นตื่ม บ่เชื่อผู้ใดเลย ผู้ใดมีความทุกข์ ผู้ใดอมทุกข์ ผู้ใดหมดกำลังใจ ให้มาเบิ่งหมอลำเด้อ ให้มาเบิ่งหมอลำ เจ้าสิเบิ่งหมอลำวงใดก็ได้ เบิ่งศิลปินคนใดก็ได้ ข้อยเชื่อว่านี่หมอลำนี่เป็นยาวิเศษ สามารถรักษาจิตรักษาใจพวกเจ้าเอาไว้ได้ ข้อยรอท่าเบิ่งอีกจักอาทิตย์หนึ่ง รอท่าให้เสียงวิหคไปออกงานได้เต็มพิกัด ข้อยเชื่อว่านะ คนจะหลั่งไหลมาขอถ่ายรูปน้องอ้าย และหลั่งไหลมาขอถ่ายรูปรถบ้านของอ้าย อยู่หลังเวที 100 เปอร์เซ็นต์ อันนี้ข้อยกล้าฟันธงโลดเด้อ ไผบ่เชื่อเราลองเบิ่งเนาะ คันไผบ่เชื่อให้คอมเมนต์ว่าบ่เชื่อมา คันไผเชื่อคิดคือกันกับเจบ่าวลาว ก็ให้คอมเมนต์มารัวๆโลดว่า แล้วเฮามาพิสูจน์กัน มาท้าพิสูจน์กันว่า มื้อใดที่ไปออกงานเต็มพิกัด ออกงานเต็มตัว จะมีคนหลั่งไหลกันไปถ่ายรูปอยู่รถบ้านอ้ายหรือบ่ ไผบ่เชื่อก็ให้ติดตามเบิ่งโลด กดไลค์กดแชร์ ที่สำคัญอย่ากดข้ามโฆษณาเอาไว้ เพื่อว่ามื้อที่เขาไปฮับงานเจบ่าวลาวก็สิติดตามและมาเฮ็ดคลิปอีกตื่ม แล้วเฮามาพิสูจน์กัน เอา ท่านผู้ชม คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อ ไผมีคำตำหนิติชมคำคิดคำเห็น ก็ส่งข่าวมาได้ อยากส่งกำลังแฮงใจไปให้น้องอ้ายสกุลนพร ก็กดไลค์กดแชร์กดติดตามช่องของเจบ่าวลาวไว้ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี